코골이 방지 기구를 써봐도 효과가 없어요 라는 질문을 해주셨는데요. 시중에서 판매되는 코골이 방지 기구들은 주로 코에 끼워 기도를 넓혀 코골이를 줄이는 방식으로 설계되어 있습니다. 하지만 코골이가 심한 경우에는 단순한 코골이가 아니라 무호흡과 저호흡이 동반된 코골이일 가능성이 높습니다. 특히 무호흡과 저호흡이 동반된 코골이의 경우 주된 원인이 혀가 뒤로 처지면서 기도를 막는 것이기 때문에 코골이 방지 기구만으로는 효과를 보기 어렵습니다. 따라서 단순히 기구를 사용하기보다는 내 코골이 상태를 정확히 파악하는 것이 중요합니다. 이를 확인하는 가장 정확한 방법은 수면다운 검사입니다. 이 검사를 통해 코골이뿐만 아니라 무호흡과 저호흡이 얼마나 심한지 평가할 수 있습니다. 만약 검사 결과 무호흡과 저호흡이 심한 경우 코골이 방지 기구보다 양압기 치료가 훨씬 더 효과적일 수 있습니다. 양압기는 수면 중 기도로 공기를 보내 혀가 처지는 것을 막아 무호흡과 코골이를 동시에 해결하는 치료법입니다. 따라서 코골이가 심한데 기구를 써도 효과가 없다면 가까운 수면 클리닉을 방문해 수면다운 검사를 받아보시길 추천드립니다. 검사 결과에 따라 보다 효과적인 치료 방법을 선택하는 것이 중요합니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.